옥수수 밭 옆에 당신을 묵고 견우직녀도 이날만은 만나게 하는 칠석날 나는 당신을 땅에 묵고 돌아오네 안개꽃 몇 송이 함께 묵고 돌아오네 살아 평생 당신께 옷 한 벌 못해주고 당신 죽어 처음으로 배옷 한 벌 입혔네 당신 손수 배틀로 짠 옷가지 몇 벌 이웃게 나눠주고 옥수수 밭 옆에 당신을 묵고 돌아오네 은하 건너 구름 건너 한 해 한 번 만나게 하는 이방 은한물 동쪽 서쪽 그 멀고 먼 거리가 하늘과 땅의 거리인 걸 알게 하네 당신 나중 헐기되고 내가 훗날 바람되어 다시 만나지는 길임을 알게 하네 내 남아 밥 갈고 씨뿌리고 땀 흘리며 살아야 한 해 한 번 당신 만나는 길임을 알게 하네 인 일 자막 제공 및 자막 제공 및 광고를 포함하고 있습니다.